형이 올라온 대로 내려간다고. 이쪽으로. 가성비 괜찮다. 고기 해장이 최고야. 목집 가서 해장하러 갔다. 아니 또 뭘 먹잖아. 먹었어 해장을 하지. 우리 술 안 먹었지. 뭐야? 저기 아침에 무슨 해장국 먹어. 여기로 내려오는구만. 왜 안 내려와? 한번 또좀 여기로 오시네. 빨리 가 내려가. 고고고고고. 여기는 연습하면서 내려가. 연습하면서 그냥 막 내려가지 말고. 연습 되지? 네. 오뎅 코스 중간이 여기 아니야? 오뎅에서 오뎅 내려가지 뭐. 지금 뭐야 11시 반인데. 한 사람. 한 사람 넘버 8 짝도.